హలో అండి, నేను అరుణానందగిరి. ఇప్పుడు మనము పక్షులు వచ్చే పాయింట్ దగ్గరకు వచ్చినాం. పక్షులు ఒక్కటిసారి అన్ని గుంపుగా వచ్చి వాళ్తున్నాయి. కాకపోతే మనకి వెనుక వాకింగ్ అండి. నేను అరుణానందగిరి. ఈరోజు మనం కాలీఫ్లవర్ డీప్ ఫ్రై చూద్దాం. ఇది కాలీఫ్లవర్ను 3 టైమ్స్ కడిగి పెట్టుకున్న తర్వాత దీంట్లో పచ్చిమిర్చి, ఉల్లిగడ్డ, కొత్తిమీర వేసి పెట్టిన. ఇప్పుడు దీనిలో మనం శనగపిండి అయినా వేసుకోవచ్చు, బియ్యపిండి అయినా వేసుకోవచ్చు, లేకుంటే కార్న్ ఫ్లోర్ ఉంటే అది కూడా వేసుకోవచ్చు, ఏదైనా వేసుకోవచ్చు. నేను ఇప్పుడు కొంచెం బియ్యపిండి, శనగపిండి వేస్తా, కొంచెం క్రిస్పీగా ఉంటాయి. తర్వాత ఉప్పు కారం వేసుకొని ఇప్పుడు ఇది వాటర్లో కడిగి పెట్టినాం కాబట్టి దీనికి ఆ ఉన్న పదనతోటే ఆ పిండి అనేది మిక్స్ అవుతుంది. ఇప్పుడు చేద్దాం. ఇప్పుడు ఇలా శనగపిండి, కొంచెం బియ్యపిండి, తర్వాత ఇది మిరప్పొడి, ఉప్పు వేసిన ఇదంతా మిక్స్ చేసి పెట్టుకోవాలి. ఇంకా మనకు అంటే ఒక 10 నిమిషాలు అట్లా నానితే మంచిగా ఉంటుంది. ఇప్పుడు నేను ఇది మిక్స్ చేసి పెట్టి నేను చారు వేసుకునేది ఉంది. అంత లోపల ఇది మనం ఇప్పుడు మూకుడు పెట్టుకున్నాం, ఆయిల్ వేసినాం. అయితే దీనిలో కరివేపాకును కొద్దిగా జీలకర్ర వేసిన, అంతే. ఆయిల్ హీట్ అవుతుంది. ఈ కాలీఫ్లవర్ డీప్ ఫ్రై ఎప్పుడు చేసినా కానీ మనకు వంట అంత అయి తినే టైంలో ఒక 10 మినిట్స్ ముందు అట్లా వేసుకుంటే మంచిగా ఉంటుంది. కొంచెం లేట్ అయిన కొద్దీ మెత్తగా అవుతుంది. ఇప్పుడు మనకు ఆయిల్ హీట్ అవుతుంది. హీట్ అయింది. ఎక్కువ పిండి కలుపుకొని వేసుకునే కూడా వేసుకుంటారు. కాకపోతే మనకి ఇక్కడ కాడలు ఏమైనా ఉంటే కూడా ఫ్రై కావట్లయితే, అందుకే నేను ఎప్పుడు ఇట్లనే వేస్తాను. పొడి పొడిగానే ఉండాలి పిండి. ముద్దలాగా ఏంటంటే మనకు దాని మీద కోటింగ్ లాగా ఈ కాడలు ఇవి ఉన్నాయి కదా, ఇవి ఫ్రై కావు. ఒక 10 మినిట్స్లో మనం ఇప్పుడు లంచ్ చేద్దాం అనుకుంటున్నాను నేను. ఆ టైంలో చేస్తేనే ఇది మంచిగా ఉంటాయి, వేడిగా ఉంటాయి. కొంచెం మంట స్లోగా పెట్టుకోవాలి. కొంచెం ఆయిల్ హీట్ అయిందంటే స్లో ఫ్లేమ్లో పెట్టి కాల్స్తే ఇవన్నీ కాడలన్నీ కూడా మంచిగా ఫ్రై అవుతాయి లోపల. ఈ సీజన్లో కాలీఫ్లవరు ఫ్రెష్ బాగా వస్తుంది. చాలాసార్లు వేస్తాను. ఫ్రై అయినాయి దాదాపుగా. కొంచెం ఇప్పుడు సిమ్ మీద ఉంది కాబట్టి కొంచెంసేపు కలపకుండా అట్లనే ఉంటే ఆ కాడలు కూడా కొంచెం ఫ్రై అయితే అప్పుడు తీసుకోవచ్చు మనం. ఇంకా మనకు బాగా రెడ్ కలర్ కావాలంటే కూడా బాగా ఫ్రై చేసుకోవచ్చు. అది ఎట్లా అనేది మన ఇష్టాన్ని బట్టి, మన ఇంట్లో పిల్లలు కానీ మన ఇంట్లో ఫ్యామిలీ మెంబర్స్ వాళ్ళ ఇష్టాలు తెలుస్తాయి కదా మనకు. బాగా ఫ్రై కావాలా మామూలుగా అనేది అవన్నీ చూసుకుంటూ చేసుకోవాల్సి వస్తుంది మనం. ఇప్పుడు నేను ఎత్తి చేస్తున్నా. దాదాపుగా అన్ని కాడలు కూడా ఫ్రై అయినాయి మంచిగా. ఇంకా కొంతసేపు ఉంచినట్టయితే మాడుతుంది. ఇప్పుడు తీస్తుంది. సెకండ్ టైం కూడా మళ్ళీ వేస్తాం. ఇప్పుడు ఇంతకుముందు వేసింది ఇది. ఇప్పుడు సెకండ్ టైం కూడా కొంచెం అంటే ఆయిల్ హీట్ అయి ఉంది కదా ఆల్రెడీ. ఇప్పుడు కొంచెం తక్కువ పెట్టి చూద్దాం. ఇప్పుడు మనకు స్లో ఫ్లేమ్లో పెట్టినాం. సెకండ్ టైం కూడా ఇది మంచిగా ఫ్రై అయినాయి. తీసి దీనిలో వేసుకుందాం.
సెకండ్ టైం ఇవి తొందరగా వేగుతాయి, ఆయిల్ హీట్ అయి ఉంటుంది కాబట్టి. ఇది ఆయిల్ ఫుడ్ కాబట్టి ఎక్కువసార్లు చేయందే మంచిది. నేను ఎప్పుడో రేర్గానే చేస్తా. ఈ సీజన్లో కాలీఫ్లవర్ ఎక్కువ వస్తాయి కాబట్టి చేస్తూ ఉంటా అప్పుడప్పుడు. ఇప్పుడు మనం ఇదే పిండిలో ఇక్కడ మిర్చి వేసుకుంటున్నా నేను. జస్ట్ ఇప్పుడు మందమే, ఎక్కువ కాదు. నాకు ఆయిల్ ఉంది కాబట్టి ఎక్కువ వేస్తలేను, మనిషికి ఒక్కటి. ఈరోజు మనకు లంచ్కి చిక్కుడుకాయ ఫ్రై, వేడన్నం, చిక్కుడుకాయ కర్రీ, ప్లస్ ఇక్కడ చారు, కాలీఫ్లవరు, మిర్చి ఉంది. ఇవి ఆయిల్ ఫుడ్ ఏది రెగ్యులర్గా చేయంతే బెటరు. కాకపోతే ఎప్పుడైనా తిందామని అనిపించినప్పుడు ఇంట్లో చేసుకుంటే బెటర్ కదా అని ఇట్లా చేస్తా అంతే. ఇప్పుడైతే లంచ్ చేస్తాం మరి.